nhom bên chia nhom bên chia bom ôn quát khỏi tập rock an quát coi còn đập chăn chia hay bông ấy sao phải đập chăn chia hay đập chăn chia nhưng mà lấy ok lấy chập đa ví dụ chờ nấy mà anh nhờ sút đây chụp biểu sụi tới vì phu đó công an của nó kia hay còn còn răng khâu đang còn lai nhưng mà tay thời ta lai đập bay bom ôn làm đằng rương quát cột giang hồ tham đá lời đọc mơn chiếng sầm rạp sọc thật xa để thay của kết thả ớt trơn tay sầm nẹp quạt trở để xa mù lại đấy khá cho mong ôn chui xe để ngọt nhiên á chà cho mong ôn cho bác hay nát sâu phải bóng pro ino chốt chay lang vinh ok chà vậy ta bóng ôn cho bác hay nó lưu cho bác hay bóng ôn lời nhóm chạp đam dậy á bóng chạp đam dậy á quý tân rưu ngoài cho bác chẳng nhầm thời ta ngoài thời ta thì bác hẹp bóng mày bóng ôn hay lấy sủng khăn bùn quan mơ dương cho bà hót sủng khăn bùn quan mơ dương cho bà hót nắng á chà à lớn chà bà đang pi đầm bông bông ôn khơi pe để quạt pho chia xa thì là nè để quạt say thôn ở là tập thiệt là bông cá prạ tơ kê hao à nắng đầm bông á hai mươi đừng quạt pho cái nhau bạn đang bay nhâm sụp phai khang bình tàn tại cái nhau bạn đang rừng quạt nắng mình đang đào thạch nặng khang đào thạch nặng nghe đang rừng quạt quạt mà phải ở đây nhau tha ao ai đây nhóm nắng buổi nhóm nắng chuối quạt thơm phố quạt thở ca lôi thở ca ai chia bảy trăm ngay tràn phố thảm đá concert mến mến chơi tới biên chỉ hòa ngay nè thằng ấy bóng là ngày chẳng ở là bài bật bật từ sáng tới nay chẳng ở rào mặt bù lên nhưng mà đừng vậy mạch tàu mạch môn này chẳng ở nhưng trong phải chạy ha nhục đăng quạt dễ bê pi được hai đi tè bạn ta ở đăng rừng khăn và thằng đăng tè hai bóng ôn đặt mới rồi đặt mơn chia bóng ôn cất tha này khác còn cất tha chờn này khác còn cất tha ở chờn này nãy chiều vậy thì nhóm trong vậy hai vậy môi tiết tim môi thì vậy thì nhóm trong vậy cứ nhóm từ bốn kem mong nhóm surprise khang mình tên để quạt mà sao mà ngày đừng quạt thấu hết nhóm surprise khang mình tên để sao ấy quạt mà mặc hai thì hai muốn quạt mà chặt mà bây nhóm phong chặt mà nhóm phong đầm bay ao chui coi quạt miền cang nghe thơ rồi vô là gặp hoa ban từ lụa ban chùm đồn chà còn hai nhóm có cất này tới đó pê ở cất hai cái trao cất hai cái trao chân tới đó pê trong khối mắc đây nhóm mà dễ hai dễ tiền dễ hai dễ tiết tới bây giờ pê bạn hai xì cả lạc hai môn nhóm có sự phản trợ theo vô quạt mà hạ ca ở rô xin của nhóm cứ chỉ bị ê về trang lập thoại SCI nhóm nắng cứ tìm môi mềm mến miên lôi đông gặp hôn tạ ao ấy quạt xong mà nó tầng xanh tầng mơn chân tê còn là tham miên tất chất bằng tích bằng tôi đó ơi đó lại quạt để quạt mặt hạ ca ở ca nghi bởi dưỡng nâng bắt đầu lại quạt đọc toàn mùi rồi dạng mùi pê rồi pê rồi chà mùi pê rồi pê nâng á hai ở đi pi vậy thì sắp bay cái rõ mày bật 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 móng á bật bông bông chẳng nâng bật ở bật bài bật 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 trên hoa mỏng em chẳng ai nhưng ở đâu vậy nào tao nãy bộ hướng chờn thời vậy chẳng nghiệp bài cả rắm á nâng này chẳng nhưng mà chạy trốn á à lắm pe đi còn ở vô vô lại chẳng mà nhầm xua qua thằng một đường chỗ lái tăng cả rắm ấy ấy số buồn bẩm chân té lại ở trên nhà bộ đường quạt tràn chẳng có nhưng có sầm lại chợ tha vô quạt màu thời càng đi với nhóm chui quạt toàn pe quạt tất đó chẳng máu hay nâng á bông bốn đã pe quạt tất đó chẳng máu nhóm gọi cái nực hơi ha ở ván bong và như từ lụa tơ từ lại nhóm đặt môi để lẹ cả nạt ha lơ ta pi nhóm vô bị ông chạm vào thì tôi đập bay con đụ chân này nhóm trên các bạn này quạt tiệt hay roll ca để quạt ở mở thơ ca nghi mà nhóm ca nghi để nhóm đại quạt con mình đến chị đông của phu đấy thế còn là thầm đá ca nghi tiệt bị em mỗi cứ ca nghi cho ra khăn ngang bóng ồn ca nghi cho ra khăn ngang tên nát ca nghi cho ra ở đó thế nào chân cả mặt ca nghi tay nên nhóm mặt cả mặt quạt đây phù nhóm đứng quạt thơ ca rộ thơ ca pê và lý rô lôi cho ra chân quạt miên pê và lý dùng đặt tình nhóm mê chẳng vì hai quạt tầm này quạt mà lại với nhóm tơ hai nhóm miên bật chật khla khla chui quạt đó đó toàn mùi pe một pe tê nào bóng bóng hai sầm rạp ta ở là tập hao rồi là tập hao ấy chỉ chốt một thuật luôn rồi chỉ ở một hệ sầm đó ấy nó cất trong cho từ lúa cứ ok cứ nhóm ao quạt bài mình bạch trà đàm ao stop quạt luôn mình bạch trà đàm chắc là nó cứ lẹ cái nặng ha anh đang nhắm chui quạt mặt lại ai chắc bóng ôn được ó bởi quạt trong chui quạt được chỉ chui tinh là tập hao nó không pe quạt cả bàn bài là tập hao nhóm nó ngắt cậu bàn tạ cầm lấy khăn từ chui quạt này tí pi hai ấy bàn quạt toàn chờ đợi thôi chia xa thì nè nhóm có nhóm có surprise khăn đây bông ôn nhóm surprise khăn mình tên nhóm xong xe mùi sân nhóm surprise khăn mình tên tí pi anh đang chụp được cái đá bông ôn á nhóm surprise khăn mình tên nhưng mà được sao lại quạt thôi hề của đấy sai nhưng tập lại mùi quạt bàn mùi thế ngay quạt lên thọc màu thả quạt say thôn hào ấy hay rương rương công nhanh giang nhằm đứng đi qua tạc hà sắp phía rồi thì bọn bọn tạ đọc bên ngay để quạt thọc nâng á cứ nhằm đứng đi quạt lần lần
ลังมาร้อยเพียร้อยหมองบ่งบ่นคือสปรายคลางหนังแดนเรื่องตีปีนั่นคือเรื่องก็จะเปะเลยเกดับเงินเชียงปันตายไอ้กาประเวงบ่งบ่นบ่งบ่นใช้เกมเบอร์ดาล้างข้างตะเดียกี้กายเอาให้มวยเพียร้อยเถอะปันตายยังเหมือนนักสมาร์ทบงอีโนใช้เลยคือกาประสาหาเหมือนแตนให้ได้บังเกเฉินใครมาให้จังกาได้ก็กาได้บ่อยบังนั่นไงคือเลิกดาวได้บ่อยใช้เตียนจังยี่จังอ่ะเลิกดาวได้บ่อยใช้เตียนจังยังแซ่รูรูนี่แซ่เคยเนี่ยสมสมแซ่ไว้สั้นโอเคนะจังมาในท่าบองโอ้กันมือเตี้ยหอผมใบป้อนอะไรยังเดี๋ยวเตี้ยหอยนะบองนะคนตาคนจะแบกคนเกย์ฉอนนะย่อมเย่อเตี้ยหอชาปลาคนชายทลายสั้นผู้มีถึงเธอเย่อเชิญเออโอ้หน่อยบองลายอะบองลายฉันเตี้ยหอก็ใช้เกย์ผมใบป้อนอะไรก็ตรึกบังเกมมวยทั้งไงมาร้อยแปดตายเหม็นแต่มันแน่นะชรัตเนี่ยพลังเหม็นเต็มตายมาร้อยแปดนั่งเหม็นเป็นลอยรอบบังเฮยเหยียบเป็นประมาณแค่ประมาณแค่ได้ที่นะอัดเหม็นนั่นนะคือดามเนื้อดอดได้ดามเนื้อดอดได้จ้าบังโอนดามคือเนื้อดอดได้จะบังโอนกดเมื่อกดเมื่อตื้อมาร้อยแปดสตาร์การประคณงมวยทั้งไงขอละดามใบปอนละนะก้นหนึ่งสามสักไงสายน้ำมันคล้ายปรางปอนบุญรอยดอละจังกดขอนะก็ใช้ลอยเกมของใบปอนละนั่งการประบุญไอ้ปรางปอนบุญรอยละขนงบุญไทยจังสังตามร้อยเพียร้อยขนงบุญไทยจังกอดบริษัทกอดบังเกย์ใบไทยดอกบุญไทยขอนาคาประกอดไว้เนี้ยรอบสมือดอกละขนงในดาวตามใบปอนอะไรยัยต้องคือก็แหละขนาดแท้กอดรถอรวยตั้งแต่มาเนี้ยนั่งเมียนเซ็งเซ็งจีช้างเจ็บประมาณบุญปรางเนี้ยเตี้ยคือแบบหนึ่งให้เนื้อลอยชั้นเตี้ยได้บ่งอะไรลอยชั้นมาอันใหญ่หมอบุญยามาซึ่งโยนไปลอยชั้นได้นิยมใหญ่แต่การประสำหรับการเฉาะลอยสำหรับใครที่อันเด็กลอยชั้นเดือดแสบที่มือยืนบ่งยังลื้อลื้อที่ยืนยืนตุกยังตุบจมูกแข็งเนี่ยขมายอัดจบยังโดยฉันกี่หมอฉาดไปยืนเตรงเตรงดังฉาดยังไม่ตอนตอนหมอตอนจังเต้บอกสัญญาเสกีปรามปอนอะไรกาสมนับเปียกระดาษอยู่บ้านตะปีปอนที่ตุ่ยมาดีจังนะยังยืนถึงบังจะหมายเสกีปรามปอนอะไรบ้านตะปีปอนปีร้อยมาไว้อะปีปอนที่ตุ่ยจังกาเหม็นฮาสเพริโรยบังกาหมร้อยเพริโรยพอดีสายไอ้บอกไอ้เจเกปรำปอนหน่อยบ้านแต่ปีปีบอลปีโรยมาวิสมาหนังกะฮะเอ็มมาโรยเพียโรยไงพวกไอ้บ้านแต่แปะกระดาษมาหนังวิกลจิตีการมาโรยเพียโรยจองอีกเป็นชุดของไอ้ปอนไทยดังชมดังชมลือแทนกาของเจจันออกมาลูกคือวิจารวิจารวิเคราะห์ปอนไทยมาบิชมต่อจรอให้ยืมกาแฟยืมเห็นตะปังแน่นอนเลยพวกยืมมีพิบอินทำไมยังไงอันนี้บัญชีในลือสะสมเดียมีแต่ตรองตรองของจัดแต่กําใจจัดออนไลน์กําใจให้นะไปยกบองคางที่อัดต้นดูเกิดดังหมองนะคือเกิดดังกิบชันมายืมมาเติ้งมาทีที่ทางเกี่ยวกับกรมคนฟรีมีดีนะบ่าเราไปยืมได้จัดแต่ยืมถอยฟองที่เกี่ยวกับกิบพอรุ่งยืมใครเกิดขังยืมใครเกิดไปชิงรูปยืมยืมในเรื่องฟองฟองมีดีวิธียืมขมาเกี่ยยืมกระทายยืมหินมีนพิบคลายหางของมันนั่นแหละก็แบบจะติดโยมาต้องติดตะดังเนาะต่างติดมีอะไรแล้วมวยโยมวยดังมวยการจิกโกนการจิกโกนการจิกโกนบัดไปแต่ยืมผมบ้างมวยแข่งชั้นออนไลน์มาตั้งกี่ได้ยืมผมบ้างบางทีอ่ะทีนี้กี่มาตั้งตรึงมามวยทีเลยยังบุ๋มไอ้ปุ้นวิจิกรรูสำหรับช่องให้กรรมโยกรรูตามช่องโดยฝากช่องตัวไปให้ไปรู้ตัวโยมีอะไรก็ประสานยืมโมบางอ่อยสลบอ่อยสลบอ่อยให้เตะตัวตัวบุ๋มไอ้ปุ้นทางสมใจจริงยังมาบ้านสมใจจริงการคาดบองการรูฟีบอกช่วงแบบนี้ตอนตัดดอกเมื่อนานที่ผมหมายบนวิจารณ์ตรงมาเพย์ฟังสมเมื่อนานแล้วตอนใต้ช่วงแบบบานพอครับโจทย์ฝากการรูฟีบอกย่อมวิคาดบองมาเพย์ฟังสายสมเมื่อนานมาตั้งหอยเชิงก่อนละย่อมบังหันดักดอกเมื่อนานนี่คือการชอบบ่มน้องกี้ชอบบ่มน้องกี้โบตั้งเช่นโบตั้งไม่ไปฝากโจทย์ตั้งโจดอกเมื่อนานติดตุ้ยตอนใต้ครองการใส่ทุนบอกช่วงคือวิจารณ์ตรงมาเพย์ฟังสายสมเมื่อนานมาตั้งหอยแต่ตรงการรูฟีเยอะซึ่งจอมจะมีจุนใบมาแทนมาแมนทำแต่ดอกเบอร์ตันเต้ก่อนจะมาบานดึกในโครงการไฟทุ่มบอกจะมันใหญ่กระปั้นกอดบังอ้อซามสายเสมือนตะมุนบานให้บ้านอ้อมุนบานเลยกอดอ้อแล้วกับเพียบเหม็นกอดเป็นซองดำมาจากบุ๋มน้องเต้ให้ยายเต้คือยมขอนักเรียนรอบอ่านกอดได้ก่อนยมเลิกมาเรียนใบดอกส่งมาจากบุ๋มน้องตึงอ้อโยกแต่ดังดีกอดบ้านให้กอดมันนึกมิ้นสมัติเพียบเหม็นอัดสมัติเพียบเต้จังตกไปเลยกอดซองแตกดำจ้าด้วยจมูกไทยประมาณหรือหมัดตัดหมังอ่ะประมาณหมัดไทยประมาณเราฮอตเราอ้อให้กอดบันทึกไว้ให้บุกกอดเจียบุกโกลระเบิดไว้ได้จังสังคมแบบปกไม้บงปอแต่อ้อเนื้อแต่ความตัวกอดเนื้อแต่สลายกอดเนื้อแต่ปลาการนี่กอดจ้าพวกมันขมีมันดูหน้าในจังไซทอนขมีมันดูหน้าในจังไวตันนี้ให้กอดขมีมันดูหน้าในจังจะแปะเกได้
ปันใต้ดอยซากากรมเรียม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 เฮียนตีบอกไอ้ท่าดอยซากากรมเรียมปีมาจักบ่มน้อยกรบเนี้ยเทยบอกไอ้โยมวยดักมวยโยมวยดักมวยจะแปะเกปีมาเหมือนเติมดักเหมือนปีดักเหมือนเติมมาเพย์สามเหมือนบอกบองไอ้โนก็ตกเปลต่อต่อมุกติดได้เหม็นสนาส่งพ่อที่สร้างเทนะกับบัดมนุษย์เพราะฮะก็ชีดาราติดก็สลายมุกวัดทุนไอ้ครั้งไงก้อนมูลหนึ่งสำหรับจัดง่ายยมยมเนี่ยรำฮะก้อนหลังเงินหลังเงินแล้วให้ไปคลางก็ปรับยังไงก็จองสลับครูกับทางบ้านได้พอบ่มน้อยก็มันขาดบ่มเตอร์สามสายเสมอเลยจ้ะใต้เลยแต่ดับเมินจริงนี่เต้ได้ก้อนรถกาด้วยยังไงก็เตอร์บังการประจันมาปอนละได้เหมือนเงินกัดดามซะตัวก้อนเป็นเชียงอาแฟร์แบบไทยแบบไงก็รถรวยได้บังก้อนพอมาไงก็เตอร์บังการประเกมเนี่ยมารวยเชียงปีรวยเชียงหลังบ่มเงินปันเนี่ยบ่มไปเนี่ยให้ดำเงินจันบุญดับเนี่ยเชียงติดเดี๋ยวต้องจำมาไพ่เนี่ยไอ้มาจากบ่มน้อยจังถอยกอดรถรวยเติมกอดพ่อจีซานเทนัทฮะกอดสายทนในส่งมาจากบ่มน้อยถึงอ้อโยตัดดามกอดเวนเตอร์ให้ส่งเหม็นโยตัดดามนั่งเหม็นกอดมีตั้งดมตาอ้อยเต้ให้ดึงดึงยมโยกอดมาช่วยการเงียบยมจังการเงียบเดี๋ยวยมได้กอดก็เหม็นช็อตไงเลยสายกอดกอดการเงียบเฉียงพองในขนมกรมพองพองกอดลูกไอแพดลูกไอพองจังบ่บอมโอนมาจากสปอนเซอร์จีชราเดี๋ยวกอดจับร้องการเงียบไอ้บอยน้อยช่วยเธอการเงี้ยเนี้ยก็การตลอดบางช่วยยัดโยงเดี๋ยวกวาดดอกน้อยตามเกชอ๋อเดี๋ยวเอ๊ะดับมือหลายชิ้นให้บองดาวดับมือจีดับถ้าแพงผมไปดับมือนั่นเนาะนั่งไงจังส่งไปจ้างบ่มดอกตึกอ๋อบางซีกาปะกวาดวิลล์ตามเชียร์ยัยส่งหลบโยนขี้ขมายเด็กขี้กระดาษจันกระดาษจันกับมิ้นขมายเธอการเอาไว้ได้จังบัดบีสาวนี่ติดบอยน้อยคือใจกำเล็กแต่บองโอนตึกอ๋อขี้เนี่ยน่ากับเจ้าโรซีขาดได้ย่อมกับเจ้าโรซีขาดได้ปั้นแต่เธอมายังมีน้ำตกจังหวะจังไงยังมีน้ำตกนั่งไงจังยังอ่ะมีปัญหาไอเดนโรซีมันหนึ่งจังจะเล่นโควิดขาดคลาดได้ไม่รับขาดเต้จังกวัดตีมวยโควิดตีปีจับมีโควิดเสร็จแต่แกทะเลเดียดก็ลุ่นลานเนี่ยคลาดก็คอมเมนต์แทนบอยอินโนบักดากระดานลานนะแฮดไอไซทนบอยแผลกวัดมีไหนคอมเมนต์จังเฉินแต่ตัวประมาณปงกระแทงลุ่นดอลลาน yes ลุ่นดอกใดลวกกับแบบยังนะคือฮาสบายดีกรีไปบางไฟทุนกาแต่ชนในลุกนั้นยมมันได้พอเตะตรงการคือฮาสบายอินฟอร์เด็กน้องบอกป้อนซ้อมมีดีก็ชุ่มมีแต่ช่วยเก้ช่วยตุ่มเก้สำหรับชมได้พอป้องชมจังเจ็ดจุดไปพอได้ชมผมโมลปีการโรซีบอกชมยมได้ตือไฮโซเองเด็กน้องกาลุกลานบอกชมนี่คือชมออดมีน้ำต้นน้ำมาช่วยชมเต้ปีเนี่ยบองโอนี่คือบานยกคลองแต่ไหนมาได้เนี่ยมือบ้องพอบางไอ้บ้าแต่ดักถึงใจแต่เนี้ยเกี้ยนั่งลุยเด็กชมคอมปรังเชิงแต่ประมาณยอดระดับโรซีแลนด์นั่งมีการช่วยปีบองบองได้กุศลการลามถึงเส้นกับช่วยดักลามได้จังหวะเปย์ได้ยังลุกบ้านเพื่อไปพูดคอนโทรลเนี่ยยังลุกเลยพอลอจังหวะเปย์โควิดมาเนาะคือยังลุกเลยมาให้ล้างจับน้ำเท็ดไหลและไหลให้สมบัติมีได้กูฝากการนั่งมาช่วยส่งตีการก็ช่วยแก้ที่ต่างเป็นเจ้ากระสมบัติมีได้กูใบบุญตองมีนักในปีเก่ามีลอยเฉินมาช่วยยงตียังก่อนรับโควิดแล้วยังดวดมาให้ปลายยังการโควิดติดเราเป็นปลายนักและโรชูครั้งยงปิดมาป้อนหมูบางห้าเตอร์ลูกปุกห้าเตอร์แข็งแรงจังไรยังมีจำเป็นมันยังคือบ่มนอลแต่ใช้เกย์รอบลอยเกย์จับรามันบกบุญป่วนรอบเกินไงปีป้อนแฟนสังไงแตกรอบแตกมาเราให้ยืดถือใช้เกย์นองถือแต่ไปยืดใช้นองทิ้งเสร็จกันแค่ยังรอดมาซะจับรามเตอร์โยมาตังดีนะสลายมุกมอนปีกําแฟอะไรไม่จริงสลายมุกมอนปีนักไล่เกย์ตั้งแต่ใช้เกย์ในการถึงมาแต่ไปยืดใช้แต่ยืดเชียงบานอุตามาชะบานมาป้อนเชียงปีป้อนเชียงไปป้อนยังโยมาตุ๊บตับน้องนักกาประบ่าจังหวะปีเลยยึดออนไลน์ตะเพียบจับประเด็นต่อออนไลน์ชั้นฉาบมาช่วงดังลื่นหรือสามีสลับก่อยืมมือจมต้นบางคนแรงมือออนไลน์ชั้นยังดังลื่นพอนแต่ยังเธออยากโดนมาได้เป็นเดี๋ยวคือบอกตัวแต่เขายังไม่สักการกลมเรียมแต่ถ้วยก็ตัวเหม็นแตนหนองช่วงชาติเอาช่วงชาติแต่ประเดี๋ยวสมมติเอาช่วงชาติใช้มาเพี้ยยังขมักเพี้ยเอาช่วงชาติใช้เกี้ยยังขมักเกี้ยบอกชาติเกี้ยเอาหม้อพิมพ์ไอ้แต่เกี้ยมันเอาจะใหญ่ดำที่เกิดใหม่จะยังฝันบกหม้อปีไปรู้ยังก็ชูคุณโยกกลมเจออ่านฉันงี้พญาตาอัตยมันตะกี้ทอดแต่หลายโรซี่ยี่กี้เป็นข้าแค่จ้องมาชุบยังมีนจันมาเลยมุ้ยมีนขมายมุ้ยมารอติดดาวโรซี่มาเยอะแต่ไปได้จะลุยบ่าคนอ่ะรีรอมังบุญตามใจส่วนมองจันนะรีรอมังบุญตามมันบังด้วยเอาคือคอตกไปตูสับเอาอย่างเธอแก่เหี้ยบ้างบองจันมวยเฮ้ยคอมปรังชื่อมาฉะมันปีปอนตะใบปอนชื่อให้เธอฟองจันฟองแม่ร้องอัดฝ่าลุยฝึกจะอัดใบหอบอย่างจังปุ๋มใบปุ๋มกุมโยกุมรูตามช่องแต่ฟ้าเบอร์ฟันจะโตขลังแบบปังงานก็ได้เตยแต่โจครุ่นใหญ่จมวยมาฉะผมน้องให้ชีวิตการใช้ลูกจันหอไงนี่คือช่วงในจบสถาบันจันนั่งปั่มเปิลดับดับสถาบันยมต้นปั่มเปิลเนี่ยดับปั่มเปิลแบบปั่มเปิลเนี่ยไปยุ่งโบ๊ทไปช่วยจะรักตุ้งจัดแผงเมื่อไหร่บุญเมื่อจริงยังโบ๊ทต้องหันเชิงดับเมื่อนั้นนะ
ยมจอบจนเชียงแต่นึกทำไมยังบุญหนักมือนี่ตีบ้าบุญเมินเชียงนี่คือยมเลยจอบจนบำเพ็ญบำเพ็ญถามันแต่ช่วงบางบองเกี่ยแต่เฉินนะเองขนมแดงยมมันบองแต่ชั้นบองแต่ชั้นบองชั้นจัดไหนจะในคลั่งฟองมาปอนเชียงปีปอนเชียงใบปอนเชียงหรือกับพรางปอนจังนะบ้าฉันยมบอกช่วยเลยฟอกบุญเมินเชียงแต่ช่วงมาตอนดังทารุปทีดาวไฟไหนหน้าหน้าใบเรื่องบางบางบุญแข่งออนไลน์ชัดเจนทำไมยังจับน้ำสำรวจบ้านประดาประดาให้ทำไมยุ่งสำรวจบ้านเนี่ยคลาสเขาฟลูเต้เนี่ยผมว่าบ้านเนี่ยคลาสเราตัดเชือกชมเชือกดำไรยุ่งกับมีอะไรยุ่งตุ้มกับเรียมชมจับยุ่งตัดกุ๊กจับตัดกุ๊กบ้านยี่ต้องคือก็คลาสจึงเก๋บ๊อบโอ้ยไม่จับผมนอลบัสซันจิกยุ่งเชือกไม่จับผมนอลเว้ยบัสซันจิกเก้น่าจะมีตำรวจเขาตรวจไอ้เลยยังยุ่งโยนเกต้าปันใต้บัสซันจิกเก้รถจอดสักเรื่องมั้งยี่ต้องจับเกต้ากุ๊กเต้ใต้กวาดเลยจึงงงเนี่ยพอตะเป้สมยี่ต้องแย่ขอสักตะหอตะเป้เกย์มาพองบ๊อบโอ้ดดังแบบยอดยมตบสกอตเมสกอตยมสกอตกระดับช้างชิ้นนี้แต่ยมตบสแตนด์ก็ได้ยินเป็นประมาณทั้งไงนี่เต้ในประเดี๋ยวยมก้อนวอยมไประบองแก้วสนานั่งมาแพ็กกวาดรวมอาชีพชมวยคลีนั่งกับทางอ้อนบองอินโนอ้อนอินโนทะเลโจรตะข่ายโอ้ไหนสร้างแมวตัวเยอะเหมือนบ้านไอ้ดงกับพูนช่วยกวาดก็เยอะบ้านผลัดตะพอดดัสต์ก็กวาดลุ่มม้นได้เหมือนปลากรไรที่ปีบ้านถ่ายการหรือวิธีช่วยจิตถ่ายการจิตตะจัดไอ้กวาดดอกตัวมวยเปรย์เปรย์ยมตบร้องตะดังคาบองอ่ะไปเอาจูนเออทอจูนกัดมาปอนตะลาวจะหอจะตือดักเปรย์ยักใบเผอกาสันตือบ้องดักเปรย์หลับบ้านมาไงยี่บ้องเมียนนะกาปัดหลังเช็ดมาปอนตะลาเข้ามาไงยี่นั่งหาอะไรอัดดามตัวแต่ซอยมสปรายคลังไปยมดังเรื่องนั่งยมเหม็นเชื่อบ้ององค์ก็ได้ยมโยสักคลังเหมือนกันบ้องเอ๊สมัยอะไรกันจองตันยี่กี้ตำมาดามวยเพริ้วหรือกับมวยเพริ้วยี่แต่กําใจกําใจเด็กเกย์ชักบ้านล้อฮะบ่อไอจองระเบียธาอัดไอด่าปรางเพียรอยตาเพียรอยเตอร์อันนั้นวิชาต้องถัดฉอนคลังไงบริษัทเดี๋ยวมีไอ้ดั้งไว้เนี้ยทอมตาปีเตอร์ใบเพียรอยคือโอเคไออันนั้นยังยังคลายตันยี่กี้แต่นี่ค่ะบองนะลอยผมใบปอนดอลล่าบองกาประมาคายปรางปอนบุญร้อยเหม็นเม็ดบองจีคายเตี้ยบองจีไงยี่เตอร์คือบองจีไงมองบองจีไงมาไงมาลอยไปมาลอยไปก้นหนังสามสักไงเข้ามือคายปรางปอนบุญร้อยอัดเมียนออกกัดดาวออกมาเรียลเตยบองโอ้คือจีกาประสบให้คายขอยเนื้อบองจังจังเตี้ยแต่เหม็นเม็ดบองมาคายมาลองเตี้ยคือบองร้อยไงยี่บองบ้องไงบ้องรองไงจังสนมโปนะบ้องบ้องไปจำดอลให้บ้องพ่ออ้นได้กระปงทเวกายจันจีจนจีดขมายได้กระปงทเวกายจันจีปรับใจช่วยปรับตั้งเมตรซ้อมซ้อมกับน้ำให้พรมวยนาขนมวิทย์ให้ประมาณเรื่องหมอยตึมประมาณผัวกวาดอัดบ้านเกจไปเต้กวาดเนื้อตาตึมดูเขาตรึงซองเลยบ้องพ่ออ้นเต้ดึกบ้องขมายเคลียร์เยอะจังก็สีกาตากวาดชายได้จังสมบงสมดูเตอร์โยตัดดามเตอร์มาตัดไอซองประมาณเรื่องมวยทั้งไงไอซองประมาณตามระดับเพียกวัดบะบองโยกาปะกวัดจักรกอระถานังกาปะเวียนซองตามร้อยเพียร้อยเชียงหอยกวัดโรมาไงมาปอนตะลาก็ตกบ่อจบได้กวัดโรดอสลับกับกวัดซองบ่ออัดออกได้พออันมินแตกดามันมาเรียดดิมาใบปอนตะลาบองไงร้อยไฟจ้องบอลมาใบเนี่ยตาประมาณมาไงจัดมาปอนตะลาให้ในปุ่นจันดอกเนี่ยจริงเพียบยี่ต้องเรื่องไอบองโอนเนี่ยทูที่มวยจมูกเลือดตัดดอกเงินจริงบองโอนกระทันติดไงแต่สำหรับย่อมย่อมกระถับติดได้แต่บุ๋มแต่เราไปย่อมมือกาปรากฏก็โอเคเลยค่ะมาย่อมมือเรื่องของน้องละย่อมสปรายคลังเหมือนเดิมย่อมหลังย้อนสัตว์นั่นเอ้ยบองเอ้ยบ่ายกันเมื่อบ่ายซองเกย์หอกใครเอาหลอกมือในแต่ดาวไหวในตำใบป้อนตายอันนั้นเดี๋ยวจะหอแต่มาในเนยเฉินเนี่ยติดจ้าเนยเฉินเนี่ยติดคือแหลกขนาดห้าจะมองโอนคือสมมติให้เด็กเนี่ยเด็กก่อนโยกาปราจิคายดึกจำนวนใบเมินดาราได้บ้องส้มสมรู้แล้วบ้องส้มสมรู้โยแต่ร้านกวาดเป็นเตอร์ไอ้กวาดซองหนาเต็มประมาณจีงไงกับบ้านเจียตกับบ้านนะบ้องนะช่วยสมรู้กวาดเตอร์หนึ่งกวาดพวกกวาดนั่งมีสมรรถภาพเพื่อไอ้ปกไม้บ้องโอนสบายเพื่อไอ้ปกไม้บ้องโอนกําดออาร์มเปย์แต่ออฟเฟซบุ๊กเคยกวาดให้กวาดพรังนะกวาดไม่รับพรังไงบ้องกวาดได้เงินเปย์ได้ไงกวาดบอลไอ้แต่พลื้อดับใบเราเลยบ้องกาประเกเจียประจังไงผมเมื่อไงกี่กลุ่มเรียมกรุบยางจับกวาดดักกุ้งจังกวาดเถิดตาและขนาดห้าทวกาดึกมาดึกกระลุยยนดึกโกยยนกระห้าวกระลุยยนแต่ทวกอัดเช็คกับออกหลังนะยี่ตัวคือบัสเซนจิตดอกเมินจีนนั่งบังกอดมันพอจีซ่าเทนาเต้ตัวกอดคำโรตึงไงมุกอ้อมเหมือนบางเรียนละปีเรียนละก็เธอต่อไอกาปราคีตึงอ้อมนึงขอจับดาวแบบเป็นนั่งให้ดาวบังโอนนะจังมีแต่กอดจังกลมสายยมไอขมิ้นมาดูหน้าได้จองจะแปะเกลือใส่ทุนในเต้คือขมิ้นมองบังโอนให้สำหรับเด็กกอดบ้องจองยี่ติดออดผัวติดติดยมแผลทาบ้องยมดักสต็อกยมช่วยบ้องโดยดักสต็อกอวันไอลุ่ดมันเกิดลอยม้นตีปีย่อมอัดเมียนถ่ายการลมกับพวนโดยบ้องโอ้พระกอบสับสายทาบัดซึ่งจะย่อมโยเธอบีเอย่อมซอมหน่อยจุดหัวให้ออดเตบ้องบัดจัดย่อม
ตึกจัดยมบ้านช่วยกวาดดอกตอนมือเป็นเปรตให้นังเอาไอ้บ้านตะกวาดลุ่มมนได้แค่น้องดำไหลมุ้ยดิบประตอไปยมโยบีร้องจ้ามาจังหรือบีทับประหะประหะขี้จังดับใบกวาดบ้านพ่อจันดิ้งดอกตอนเจี๊ยบจังไงพูดมาจังน้องกวาดฉอนคลังไงจ้าฉอนคลังไงให้นังมุ้ยเตียนมีนจีกำลังจัดตึกจัดหยกบอลกรบยางเลือกตึกจัดกวาดตัวกวาดมันไงคอยยังยังยิ่งหมกวาดมองตัวไงคอยกวาดมันตั้งคนยำกับหยอกควาเลยสำคัญยำบ้านหล่อปีเนี่ยหล่อเตยยำทัวร์ตลอดยำทัวร์ตลอดยำช่วยแกช่วยเดี๋ยวจะขอได้ยำไงก่อนเด็กกวาดพอฮะไงเด็กกวาดพอฮะยำกัดชนุกวาดนะนั่งหลังชื่อบางคนใหญ่เพื่อนหลังชื่อมองนะจ้าหลังหล่อบ้านแกมองใบหมอกบูนจัดพลื้ไปเตยเชียงคอนเสิร์ตกวาดจิตใจมือไปยังยำคอนใหญ่กลางนี่หล่อโคตรแต่งเมาแต่งเตยพอได้มองใบบูนยำบ้านเก่งขอได้กวาดได้นะแต่อันนั้นคือยำช่วยเตยตอนกีธาเนี่ยบอกบ้านจังบ้านคนใส่ดีกว่าเต้กีธาเหมือนดูแต่ใส่ทนแต่จะแบบนอนเก๊ขมิ้นหนารอบโรยเถอะไอ้บองขมิ้นหนาจังรอบโรยแต่ไปประเด็นนี่คือแต่เป็นนี่คือยมเต้าแต่ชงไอ้กวาดมาเดี๋ยวสายยมอันนั้นกวาดแล้วยมแย่ร้องหากวาดยมยิ่งได้แล้วบองคงท้องยมไอ้หมอนละงงคลั่งเหมือนเต้นนะบ่ายกูนายโยกามมวยดักกามมวยดักกามมวยจังยูเต้ายังยังจะแบบเกย์ดนตรีกยูเต้าบ่บ่ายเอาตมเลี้ยงไงคอยเต้าบ่ายนึงจะแบบเกย์มาเรียนละดอกไซรุ่ยทีบนั้นกี่จับบาดผมแต่เป็นยังไงนี่ดีไซน์บองไอ้จังเหตุฮะโอเคออกเข้ามาให้จังเบียนแต่เลิกมาเรียนได้ดอกปกไม้บองโอนต่างออกนี่เนื้อแต่ความตัวกวัดเนื้อแต่เบียนกลางเงี้ยไอ้กวัดเทวกวัดยายแต่บองแต่ตัวกลางเงี้ยไอ้คลาบองแผลเติมค่ะเนื้อแต่ตัวกลางเงี้ยช่วยหาเบียนกลางเงี้ยเทวรองไอ้พวกการชี้เรื่องคอมเมนต์บานรองไงได้พวกเบียนขายพลิ้งขายปรังขายภาษานั่นไงจังจังเบียนจังปกไม้ปองโรจีบองมองจังของนอร์ธาเนี่ยคลาสยูตุฟงได้ผมกอดเขาเนี่ยอยู่ฝึกเปียกฝึกดักบงเจ๊ยังมาบ้านฝึกบ่อไหนมาใช้ยมตีไหนกันเนี่ยมาฝึกบ่อใช้ยมจำน้องกีตาจริงใหญ่จำน้องตอนแต่งยมอัดเครื่องก็ได้ยังฝึกกอดฟองแต่น้ำมาตุบเปย์วิลิมติดตะเปย์กอดกับน็อตจับบัตรเปย์จังวิเตอร์จมปะปะรูจังสำหรับผมไอ้ปอนดูทางช่องมาเพื่อจีบีเอไอทางซีซีกับรูจิการ์ดเนี่ยแล้วเอฟซีไอนี่คือกลุ่มจังท้าโอ้กอดช่องบักเก็ตกับการถ้าจะมีเอเพียงถักชุดบานถักชุดบานลอยรอกเหมือนรักช่างบุกชุดตั้งใจนั่งช่องใหญ่แท้ก็บานก็ต้องละกายช่องเดี๋ยวแฟก็แต่งตึกจัดแต่งการดอกตัวก็บานก็ต้องละวันในช่องลวกได้หนังไหนดีแฟก็บานชูจะทำการติ้งจุดสำหรับช่องดอกตัวหมุนเปย์เต้นะมันแบนก็เอาลูกช่องดอกเบิร์นดอกเบิร์นดอกไปเมื่อไหร่ก็ฟองดีเต้ตัดจากปากกวาดบอลเลยตกนะร้านเอาชิมอยู่ตะลุ่ยพอลุ่ยแต่ไม่บานโดยยุ่งมาฟองที่เฮ้ยจะรีบชุ่มกุมารพุทธะดับเมื่อไหร่ร้านโซนหนึ่งประกาศไฟทุนดับเมื่อไหร่ร้านสำหรับชมเชิญนะชมไฟทุนออกมาเพย์ฟังสมัยไหนเอาอย่างดับเมื่อไหร่ที่ชมการบองการประพิจารณาการบองเตยเรียนนี้คือสำหรับชมแต่ปั้มแต่ร้านดับร้านก็เชิญเลยเชิญโปรดแล้วยุ่งกันเมียนเตี้ยเตี้ยเขายังเลยเตี้ยจูงยีให้บายไปข้างบนหกชั้นเบียนเต้แต่ชมเนื้อจูเก้ยงมาเมียนไอจีเยอะยังไปข้างบายเอาไว้ยงอัดยังปานเลยกูไม่พ้นแต่ฟังยงก็เหม็นจีขู่ฟ้าเนี่ยเมียนไหนยังจะจูไม่พ้นก็มีการจูดำทางยงสนใจยังที่ให้มาเมียนยงจ้องแบบปุ่นฝนกุ้งไม่ได้ก่อนยงจ้องบังหันพองนี่บังหันเอาอยู่มาจับอ่อนนอกเดินนักชมอ้อให้มันตอบอีกชมบานไฟทุนกาโรซีบอกชมแบบไปฟังฟังจบเมื่อไหร่เฮ้ยชมตรึกบานเดือดฟอจบแบบนอกเก้ตอบมันหลายจริงที่จังยมบ้านเราแต่เธออย่างไม่เป็นยมเลยตอนนี้ไอ้นั่งป้ามักยมจ่าจ่ายป้ายมแต่เห็นปีแกจุ่มเงือบเบอร์ตัววีก็จ่ายมักยมครูบริเวณจูนบวกจังก็เลยแต่เตะก็เลยจีการู้นั่งยึงยกแต่พลังก็แต่ตอนนี้กินไปยึงจังลูกแก่ก็ที่ใดไปยึงจังลูกแก่ก็ที่ด้วยโกนุ่งเวียดเบอร์คนโกนุ่งคือหยุดบ่ซึ่งฝึกซีจมต่อมันนอจูนนั่งไหนคือบังจูนแต่ในเกียร์เราแค่ทำไมก็มันเตะมวยนั่งได้สำหรับแต่ช่วงเลยที่น่าปัญหาได้นี่ยากกว่าอันใหญ่เรื่องจะแบบตันีกีเพราะในซาตันีกีการตัดติเต้เอาตัดเป็นแปะปอนตันีกีเต้ก่อนซองเกอไออาตัดเป็นซองมาคายแบบเราให้เถอะไอบอลนั่งไงจังเป็นแปะเอาแปะปอนตันีกีได้ตันีกีก็คือก็ตำรวจคอเตอร์แต่งซองใหญ่นี่คือใหญ่กำใจไอเดจนแต่งคลายขึ้นไอแต่งจันนี่แต่ซองกับดาวบิน